climate weather. Actions colon. హాయ్ వియర్స్, నా పేరు స్వామి. వెల్కమ్ టు స్వామి టెక్ విజన్ వే ఛానల్. ఫ్రెండ్స్, మై ఛానల్ ఫస్ట్ టైం ఓపెన్ చేసినట్లయితే కింద ఎర్రటి సబ్స్క్రైబ్ బటన్ ఉన్నది, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మై ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే నేను ఏ వీడియో అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ ద్వారా లేటెస్ట్ అప్డేట్స్ వస్తాయి ఫ్రెండ్స్. ఈ యొక్క వీడియో వచ్చేసి మన మొబైల్లో సిమ్ 1కి సిమ్ 2కి రింగ్ టోన్ ఎలా సెట్ చేయాలి అన్నది చూపిస్తాను ఫ్రెండ్స్. అది ఎక్కువ మందికి తెలీదు. మంచి మంచి రింగ్ టోన్స్ ఉంటాయి, కానీ ఫోన్ రింగ్ టోన్ పెట్టుకోవడానికి కుదరక చాలామంది ఇబ్బంది పడుతున్నారు. ఆ ఉద్దేశంతోనే నేను ఈ యొక్క వీడియో చేస్తున్నాను ఫ్రెండ్స్. చూసి నేర్చుకోండి. ఫస్ట్ మనం యాప్ లిస్ట్ అనేది తీసుకోవాలి ఫ్రెండ్స్. Settings and grid. 12 rows, 5 columns. Actions colon shortcuts. Add to home screen. Double dash tap. Search settings. Double dash tap to activate. ఓకే ఫ్రెండ్స్, యాప్ లిస్ట్ తీసుకున్న తర్వాత సెట్టింగ్స్ తీసుకోవాలి. సెట్టింగ్స్ ఓపెన్ చేశాను ఫ్రెండ్స్. సెట్టింగ్స్ ఓపెన్ చేసిన తర్వాత సౌండ్స్ అండ్ వైబ్రేషన్స్ అని ఉండిద్ది, అది ఓపెన్ చేయాలి ఫ్రెండ్స్. అది ఓపెన్ చేయాలంటే లెఫ్ట్ నుంచి రైట్కి స్వైప్ చేస్తూ సౌండ్ అండ్ వైబ్రేషన్స్ అని ఉంటుంది, దాని మీద డబుల్ ట్యాప్ చేయండి ఫ్రెండ్స్. Data saver is on. Suggestions. Network and internet. Connected device. Apps and notifications. Battery. 6. Display. Wall. Sound. Double dash tap to activate. Navigate up. Button. Double dash tap to activate. ఓకే ఫ్రెండ్స్, ఒక దాంట్లో సౌండ్ అని ఉండిద్ది అంతే. మ్యాక్సిమం అన్నిటిలో సౌండ్ అండ్ వైబ్రేషన్స్ అని ఉంటుంది. దాంట్లోకి వచ్చేసి అడ్వాన్స్ అని కూడా ఉండిద్ది, లేకపోతే రింగ్ టోన్స్ అని ఉండిద్ది ఫ్రెండ్స్. మా దాంట్లో అడ్వాన్స్ అని ఉంది. ఇప్పుడు లేటెస్ట్ మొబైల్స్ అయితే అడ్వాన్స్ అని వస్తున్నారు, ఓల్డ్ మొబైల్స్ అయితే రింగ్ టోన్స్ అని ఇస్తున్నారు ఫ్రెండ్స్. మా దాంట్లో అడ్వాన్స్ ఉంది, దాని మీద డబుల్ ట్యాప్ చేస్తాను ఫ్రెండ్స్. అది అలా చేయాలంటే లెఫ్ట్ నుంచి రైట్కి స్వైప్ చేస్తూ కిందకి రావాలి. Sound. Media volume 100. Alarm volume 100. Ring volume 100. Also 5. Decrease ring. Do not advanced. Phone ringtone. Default notification sound. Default alarm sound. Other sounds and vibrations. Dial pad tones. Screen dash locking sounds. Wireless chop. ఓకే ఫ్రెండ్స్, దాని మీద డబుల్ ట్యాప్ చేశాను. ఇక్కడ మాకు ఫోన్ రింగ్ టోన్ అని ఉంది, దాని మీద డబుల్ ట్యాప్ చేస్తున్నాను ఫ్రెండ్స్. Navigate up button. Double dash tap to activate. డబుల్ ట్యాప్ చేసినట్లయితే ఇక్కడ సిమ్ 1 సిమ్ 2 అని చూపిస్తుంది. మీరు ఏ సిమ్కి 2 సిమ్లు ఉంటే సిమ్ 1 సిమ్ 2, లేకపోతే డైరెక్ట్ ఓపెన్ అయిపోయింది ఫ్రెండ్స్. నా దాంట్లో 2 సిమ్లు ఉన్నాయి. నేను సిమ్ 2కి రింగ్ టోన్ అనేది సెట్ చేయాలనుకుంటున్నాను ఫ్రెండ్స్. సిమ్ 2 మీద డబుల్ ట్యాప్ చేయాలి, నేను చేస్తున్నాను. Proposal video 89183-5676-44E1-app 0-BDF54582B7BC and list 22 items. Double dash tap to activate. Double dash tap and hold to long press. డబుల్ ట్యాప్ చేస్తే ఇలా వస్తే మీ యొక్క ఫోన్ రింగ్ టోన్స్, మీ మొబైల్తో ఇచ్చినవి, మీరు ఇంతకుముందు పెట్టుకున్నవి అన్నీ ఉంటాయి ఫ్రెండ్స్. అవి కాకుండా యాడ్ రింగ్ టోన్ అని ఉంటుంది, లెఫ్ట్ నుంచి రైట్కి స్వైప్ చేస్తూ రావాలి ఫ్రెండ్స్. యాడ్ రింగ్ టోన్ అని ఉందిగా ఫ్రెండ్స్, దీని మీద డబుల్ ట్యాప్ చేయాలి. డబుల్ ట్యాప్ చేస్తున్నాను. డబుల్ ట్యాప్ చేసినట్లయితే షో రూల్స్ అని ఉంది, దీని మీద డబుల్ ట్యాప్ చేయాలి ఫ్రెండ్స్. మెనూ ఓపెన్ అయింది. ఇప్పుడు లెఫ్ట్ నుంచి రైట్కి స్వైప్ చేస్తూ ఆడియోస్లో ఉన్నవి కూడా మీరు రింగ్ టోన్గా పెట్టుకోవచ్చు. సెలెక్ట్ చేసుకుని రీసెంట్, డౌన్లోడ్స్, డ్రైవ్, ఫైల్ మేనేజర్, ఇలా ఈ యొక్క ఆప్షన్స్లో మీ డ్రైవ్లో ఉన్నా సరే ఫోన్ రింగ్ టోన్గా సెట్ చేసుకోవచ్చు, ఫైల్ మేనేజర్లో ఉన్నా పెట్టుకోవచ్చు, రిసీవ్ ఫైల్స్లో ఉన్నా పెట్టుకోవచ్చు, ఆడియోస్లో ఉన్నా పెట్టుకోవచ్చు, డౌన్లోడ్స్లో ఉన్నా సరే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. మీ యొక్క రింగ్ టోన్ దేంట్లో ఉందో చూసుకొని సెట్ చేసుకోవాలి. నేను ఆడియోస్లో ఉన్న రింగ్ టోన్ పెడతాను ఫ్రెండ్స్. ఆడియో డబుల్ ట్యాప్ చేస్తున్నాను.
Unknown. Row 8. Column 1. SP. Row 7. Column 2. Double dash tab. ఫ్రెండ్స్ నేను ఒక రింగ్ టోన్ సెట్ చేస్తాను. Open parent songs.me. Many-dale-songs.me. Column 2. దీని మీద డబుల్ ట్యాప్ చేశాను ఫ్రెండ్స్. Many-dale-songs.me. Show roots. డబుల్ ట్యాప్ Button. Drop చేసినట్లయితే dash search. List view. More options. Name. Ascending. Maharshi-songs.me and list 2 items. మహర్షి Double dash tab నా to సాంగ్ activate. Ascend Maharshi-songs.me and list 2 items. మహర్షి డాష్ నా సాంగ్స్ Double అంటే dash దీని tab మీద to డబుల్ ట్యాప్ activate. చేస్తాను ఫ్రెండ్స్. Maharshi-songs.me. Drop dash search. List view. More options. Name. Ascending. First songs.me 6.01. ఈ యొక్క రింగ్ Promoso టోన్ video ఇక్కడ చూపించింది ఫ్రెండ్స్. 8913E-5676-4441. Rodrigali open parent songs.me close parent. ఇది ఇంతకుముందు నేను Double ఇది dash tab to పెడతాను ఫ్రెండ్స్. activate. Double dash tab. కామాక్షి కామాక్షి భీమాక్షి రావే దావాడలాక్షి బడబాడలాక్షి సృష్టి సమతుల్యం కాపాడునది నీవే జగత్సాక్షి కలకత్తాకాళి నువ్వే నవ దుర్గామాత నువ్వే. ఓకే ఫ్రెండ్స్, ఆ యొక్క రింగ్ టోన్ ఉందిగా ఫ్రెండ్స్, ఈ యొక్క రింగ్ టోన్ మీద డబుల్ ట్యాప్ చేసి ఈ కింద ఓకే ఉండేది దీని మీద ఓకే చేయాలి ఫ్రెండ్స్. ఓకే చేసినట్లయితే అదిగోండి ఫ్రెండ్స్, సిమ్ టు బ్రతకాలి సాంగ్ ఈజ్ రింగ్ టోన్ అని చెబుతుందిగా ఫ్రెండ్స్. మీ యొక్క రింగ్ టోన్ సెట్ అయిపోయినట్టే. ఇక బ్యాక్ వచ్చేస్తున్నాను. ఓకే ఫ్రెండ్స్, ఈ రకంగా మీ యొక్క మొబైల్లో రింగ్ టోన్ అనేది ఇలా సెట్ చేసుకోవచ్చు. 4-5 రకాలుగా మీ యొక్క ఫోన్ రింగ్ టోన్ అనేది సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఈ యొక్క వీడియో నచ్చినట్లయితే లైక్ చేయండి. పక్కనే ఉన్న షేర్ బటన్ ద్వారా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి ఫ్రెండ్స్. మీ యొక్క సొల్యూషన్స్ నాకు కామెంట్స్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ.